మనసుకు నచ్చిన వారు మనతో లేరన్న ఆలోచన ఇంకెవరితోనూ మనల్ని ఉండనివ్వదు. ఎండాకాలమునకు మంచు గిట్టదు, కోతకాలమునకు వర్షం గిట్టదు. అటువలే బుద్ధిహీనులకి ఘనత గిట్టదు. మన జీవితములో సంతోషాలకైనా బాధలకైనా మూల కారణం ఇతరులతో మనం పెంచుకునే బంధాలే. కష్టాల్లో ఉన్నప్పుడు మిత్రుల మనస్తత్వాలు, పేదరికములో ఉన్నప్పుడు బంధువుల మనస్తత్వాలు బయటపడతాయి. ఆయుధము లేకుండా చంపేది నాలుక, బతికి ఉన్న శిలను చేసేది మోసం, తెలివైన వాడిని పిచ్చివాడిగా చేసేది ద్రోహం. వీటితో చాలా జాగ్రత్త సుమా. మీరు కష్టాల్లో ఉన్నప్పుడు ఒకరి సహాయం చేసి తర్వాత 10 మందిలో 100 సార్లు సహాయం చేశామని చెప్పుకునే వాళ్ళు దగ్గర ఇంకోసారి సహాయం తీసుకోకండి. చాలామంది జీవితంలో ఓడిపోతున్నారు అంటే బలం లేక కాదు, అబద్ధం ఆడలేక, మోసం చేయలేక. తరువాత బాధపడడం కంటే ఇప్పుడే ప్రయత్నించడం మంచిది. మనమంతా ఏదో ఒకరోజు ఒక జ్ఞాపకంగా మిగిలిపోవడం ఖాయం. అందుకే ఒక చేదు జ్ఞాపకంలా కాకుండా తీపి గుర్తుగా మిగిలిపోవడానికి ప్రయత్నం చేయడం మంచిది. సంస్కారం లేని పెద్దరికానికి సలాం కొట్టేంత పెద్ద మనసు నాకు లేదు. పరుల మనసు నెగ్గడం కాదు, నీ సొంత మనసు నొచ్చకుండా ఉండేలా ప్రవర్తించు. ఎందుకంటే నీ మనిషి సంతోషంగా ఉండేలా చూసుకునే బాధ్యత నీదే కాబట్టి. ఎక్కువగా నమ్మటం, ఎక్కువగా ప్రేమించటం, ఎక్కువగా ఆశించటం ఫలితంగా వచ్చే బాధ కూడా ఎక్కువగానే ఉంటుంది. మేఘం బరువు మోయలేనప్పుడు వర్షం కురుస్తుంది. మనసుకు బాధను మోయలేనప్పుడు కన్నీరు బయటకు వస్తుంది. ఎంతటి గజ ఈతగాళ్ళైనా మురికి కాలువలో ఈత కొట్టలేరు. అలాగే ఎంతటి నటన చాతుర్యము ఉన్న మంచితనం ముసుగులో ఎక్కువ కాలం దాగలేరు. అదృష్టం అంటే ధనం, వస్తువులు ఉండడము మాత్రమే కాదు, చేతి నిండా పని, కంటి నిండా నిద్ర, అవసరానికి ఆదుకునే ఆప్తులను కలిగి ఉండడమే అసలైన అదృష్టం. ఒక చేతితో బలాన్ని చూపగలం, 2 చేతులతో ప్రశంసించగలం. మరి మన అన్ని చేతులు కలిస్తే ఏదైనా సాధించగలం అని తెలుసుకోవాలి. మట్టి కుండ మరియు సంబంధ బాంధవ్యాలు, వీటి విలువ తయారు చేసే వాళ్లకు మాత్రమే తెలుస్తుంది, విరగొట్టే వాళ్లకు కాదు. కొన్నిసార్లు నమ్మకం ఎంత బలంగా అంటే పూర్తిగా మోసపోతున్నాము అని తెలుసుకోలేనంత బలహీనంగా ఉంటుంది. పువ్వులు వేరైనా వాటి అందాన్ని కోల్పోయినా వాటి సువాసన మాత్రం కోల్పోవు. అలాగే నచ్చిన మనుషులు మనకు దూరమైన మన మనసులో వారి జ్ఞాపకాలు మాత్రం ఎప్పటికీ దూరం కావు. పనికిరాని వస్తువులు ఇంటికి బరువు, పనికిరాని ఆలోచనలు మనసుకి బరువు, ఇతరుల సొమ్ము ఆశించేవారు భూమికి బరువు.